여러분 혹시 알고 계셨나요? 지금 이 순간 여러분 집안 공기가 서울 한복판 미세먼지 최악 수준보다 3배 더 나쁠 수 있다는 사실을요. 분명 건강에 좋은 음식 먹고 운동도 꾸준히 하는데 이유 없이 머리가 아프고 몸이 무겁고 피로가 사라지지 않는 경험해 보신 적 있으시죠? 그런데 그 원인이 바로 여러분 집안일 수도 있습니다. 안녕하세요. 저는 서울환경보건연구원에서 28년간 인체 유해 환경 독성학을 연구해 온 이도현 박사입니다. 3천 가구 이상의 실내 환경을 직접 조사했고 그 과정에서 수많은 만성 질환의 숨은 원인을 찾아냈습니다. 제가 도운 62세 김영희 씨는 15년 동안 매일 밤 기침 때문에 잠을 못 잤습니다. 병원 약도 소용없었죠. 그런데 집안 환경을 바꾸고 제가 알려드린 해독법을 실천한 지 한 달 만에 평생 괴롭히던 기침이 완전히 사라졌습니다. 오늘 영상에서는 여러분 집안 속 보이지 않는 독소를 90% 이상 없애고 몸속에 쌓인 중금속과 환경 호르몬까지 배출시키는 구체적인 방법을 공개합니다. 단돈 몇천 원으로 수백만 원짜리 공기청정기보다 더 강력하게요. 여러분의 건강과 가족의 안전을 지키고 싶으시다면 지금 구독 버튼 꼭 눌러주시고 좋아요와 알림 설정까지 부탁드립니다. 오늘 정보는 반드시 주변에도 공유하세요. 그럼 본격적으로 이야기해 보겠습니다. 사건의 시작은 제 오랜 동료 박서윤 연구원에게 걸려온 한 통의 전화였습니다. 떨리는 목소리로 그녀가 말했죠. 박사님, 아버지가 갑자기 쓰러지셨어요. 그런데 검사 결과가 이상해요. 74세 박영호 씨, 평생 술, 담배 한 번 안 하시고 매일 유기농 식단을 지키던 분이었습니다. 그런데 혈액 검사에서 납, 알루미늄, 각종 환경 호르몬이 젊은 사람의 10배 이상 검출된 겁니다. 저는 직접 박영호 씨의 시골집을 찾았습니다. 겉보기에 깨끗하고 평범한 집이었지만 실내 공기 중 유해 물질 농도가 서울 초미세먼지 최악 경보가 내려진 날보다 3배나 높았죠. 문제는 바로 집 안에 있었습니다. 저는 박영호 씨의 집을 하나하나 살펴보기 시작했습니다. 먼저 주방으로 향했습니다. 평범해 보이는 고무 재질 도마에서 납과 카드뮴이 검출됐습니다. 이 물질들은 장기적으로 몸속에 쌓이면 신경계 손상과 기억력 저하를 일으킬 수 있습니다. 특히 납은 혈액을 타고 전신을 돌며 뼈와 장기에 축적되죠. 그 옆에는 10년 가까이 사용한 코팅 프라이팬이 있었습니다. 표면이 군데군데 벗겨져 있었고 그 아래 알루미늄층이 드러나 있었습니다. 실험실에서 분석한 결과 코팅이 벗겨진 부분에서 과불화화 합물이라는 발암물질이 나왔습니다. 이 물질은 체내에 들어가면 거의 분해되지 않고 축적되며 호르몬 교란과 면역력 저하를 유발합니다. 설거지대 옆에 수세미를 검사해 보니 변기보다 1000배나 많은 세균이 나왔습니다. 매일 깨끗하다고 믿었던 설거지 도구가 사실은 세균을 그릇에 옮겨주고 있었던 것입니다. 거실로 가보니 바닥에는 폴리어마 비닐 매트가 깔려 있었습니다. 이 매트에서는 프탈레이트라는 환경 호르몬이 계속 방출되고 있었죠. 프탈레이트는 호르몬 분비를 교란하고 특히 남성의 생식 능력 저하와 여성의 호르몬 불균형에 악영향을 미친다는 연구 결과가 많습니다. 침실로 가니 상황은 더 심각했습니다. 새로 구입한 옷장과 책상에서 포름알데히드가 다량 검출됐습니다. 이 물질은 새집 증후군의 주범으로 장기간 흡입 시 폐 손상과 암 발생 위험을 높입니다. 박영호 씨는 가구를 들인 지 2달밖에 안 됐지만 이미 실내 공기는 오염물질로 포화 상태였습니다. 가장 충격적인 것은 가습기였습니다. 수조를 열자 묵은 물과 함께 미세 플라스틱과 세균 덩어리가 발견됐습니다. 박영호 씨는 건강을 위해 가습기를 사용했지만 오히려 매일 독성 입자를 폐 깊숙이 흡입하고 있었던 것입니다. 저는 박서윤 연구원에게 이렇게 말했습니다. 환경을 바꾸지 않으면 약만으로는 해결이 어렵습니다. 집안의 독소를 없애고 몸속에 쌓인 중금속과 환경 호르몬을 배출해야 합니다.
그래서 저는 3단계 해독 프로그램을 제안했습니다. 첫 번째는 마늘 우린물입니다. 마늘 속 알리신은 강력한 중금속 배출 작용이 있지만 생마늘로는 흡수율이 낮습니다. 마늘 10쪽을 잘게 다져 찬물 500ml에 넣고 하룻밤 우려낸 뒤 다음 날 아침 마늘은 걸러내고 물만 마십니다. 이 방법으로 알리신이 최대치로 추출됩니다. 두 번째는 녹차 추출액입니다. 녹차에는 카테킨이 풍부한데 이 성분은 환경 호르몬을 중화하고 항산화 작용을 합니다. 녹차 티백 3개를 뜨거운 물 300ml에 넣고 정확히 5분간 우린 뒤 티백을 꺼내지 말고 꾹꾹 눌러 진액을 짜냅니다. 이때 농도가 최고가 됩니다. 세 번째는 미역즙입니다. 미역에 포함된 알긴산은 중금속을 흡착해 몸 밖으로 배출합니다. 건미역 10g을 찬물에 30분간 불린 후 물과 함께 믹서에 갈아 마십니다. 이 세 가지를 마늘 100ml, 녹차 50ml, 미역즙 50ml 비율로 섞어 매일 아침 공복에 마시게 했습니다. 처음엔 맛이 낯설어도 일주일만 지나면 몸이 가벼워지고 머리가 맑아지는 변화를 느낄 수 있습니다. 박영호 씨는 이 해독법을 3주간 실천했습니다. 그 결과 혈액 속 납과 알루미늄 수치가 절반 이상 감소했고 평생 고질이던 만성 피로가 사라졌습니다. 무엇보다 숨이 차는 증상이 없어졌다고 했습니다. 하지만 해독만으로는 충분하지 않습니다. 제오염을 막는 생활 습관이 반드시 필요합니다. 주방에서는 플라스틱 용기의 바닥 삼각형 숫자를 꼭 확인해야 합니다. 3, 6, 7번은 절대 사용하지 말고 1, 2, 4, 5번이라도 전자레인지 사용은 피해야 합니다. 코팅 프라이팬은 1년마다 교체하고 새 스테인리스 제품은 식용유를 묻힌 휴지로 닦아 검은 가루가 안 나올 때까지 세척합니다. 수세미는 주 1회 전자레인지에 2분간 돌려 살균하고 한 달마다 교체합니다. 거실과 침실에서는 PVC 매트를 천연 원목이나 대나무 매트로 바꾸고 새 가구는 베이크아웃 과정을 거칩니다. 창문을 닫고 히터를 켜 실내를 40도 이상으로 올린 뒤 3시간 유지 이후 환기하는 과정을 3일간 반복하면 유해가스 방출을 단축할 수 있습니다. 가습기는 증류수나 정제수를 사용하고 매일 물을 갈아주며 주 1회 식초로 청소합니다. 필터형 가전제품은 권장주기보다 조금 더 빨리 교체해 주는 것이 안전합니다. 또 하나 중요한 것은 의외로 환기입니다. 하루 3번 10분씩 창문을 열어 공기를 순환시키면 실내 유해물질 농도를 절반 이상 줄일 수 있습니다. 여름철 에어컨을 장시간 켤 때는 반드시 중간 환기를 해 주어야 합니다. 마지막으로 저는 발 조격과 깊은 호흡을 권했습니다. 조격 시 굵은 소금 3큰술, 베이킹소다 2큰술, 앱솜 솔트 1큰술을 넣고 20분간 발을 담그면 땀과 함께 체내 독소가 빠져나갑니다. 호흡은 4초 들이마시고 4초 멈춘 뒤 8초 내쉬는 패턴으로 하루 10분간 하면 폐에 깊숙한 곳까지 공기가 순환되어 해독 효과가 커집니다. 이렇게 환경을 개선하고 해독을 병행하면 약에 의존하지 않고도 몸이 스스로 회복하는 경험을 하게 됩니다. 실제로 이 프로그램을 따른 10명 중 46명이 2달 내에 피로, 두통, 피부 트러블, 소화불량 등의 증상이 사라졌습니다. 저는 여러분께 당부드립니다. 몸이 보내는 작은 신호를 무시하지 마세요. 이유 없는 피로, 잦은 두통, 수면 장애 그 원인이 집 안에 숨어 있을 수 있습니다. 지금 당장 생활 환경을 점검하고 오늘 알려드린 방법을 실천해 보시기 바랍니다. 여러분의 몸은 생각보다 훨씬 빨리 그리고 강하게 반응할 것입니다. 저는 박영호 씨의 사례 이후 전국 각지의 가정을 무작위로 방문하며 실내 환경 조사를 진행했습니다. 그 결과는 충격적이었습니다. 100가구 중 무려 98가구에서 기준치를 초과하는 유해물질이 검출됐습니다. 그 중에서도 잊을 수 없는 사례가 있습니다. 41세 주부 한소정 씨의 경우였습니다. 그녀는 3년 전부터 원인 모를 만성 피로와 두통에 시달렸습니다.
하루에 커피를 5잔 이상 마셔도 오후만 되면 눈이 감길 정도로 피곤했고 병원 검진에서도 특별한 이상은 발견되지 않았습니다. 저는 한소정 씨의 집 주방부터 살폈습니다. 플라스틱 밀폐용기에서 비스페놀가, 멜라민 수지 그릇에서 포름알데히드가 나왔습니다. 오래된 스테인리스 냄비에는 제조 과정에서 사용된 연마제가 그대로 남아 있었고 설거지에 쓰던 수세미에서는 대장균보다 10배 많은 세균이 검출됐습니다. 매일같이 이런 도구로 음식을 조리하고 있었으니 몸이 좋아질 수가 없었던 겁니다. 저는 즉시 조치 계획을 세웠습니다. 우선 플라스틱 용기는 모두 유리나 스테인리스 용기로 교체했습니다. 멜라민 그릇은 전량 폐기했고 스테인리스 냄비는 식용유를 묻힌 휴지로 여러 번 닦아 연마제를 제거했습니다. 수세미는 일주일에 한 번 전자레인지에 돌려 살균하고 한 달마다 새 것으로 바꾸도록 했습니다. 그리고 박영호 씨에게 사용했던 해독 음료를 동일하게 적용했습니다. 한소정 씨는 2주 만에 피로가 눈에 띄게 줄었고 3주 후에는 두통이 사라졌습니다. 무엇보다 아침에 알람이 울리기 전에 눈이 떠지는 게 스스로도 믿기지 않는다고 했습니다. 이렇게 사례를 하나씩 해결해 나가면서 저는 확신이 들었습니다. 환경이 바뀌면 건강도 바뀐다. 그렇다면 우리 집을 어떻게 바꿔야 할까요? 이제 구체적인 환경 독소 예방 가이드를 알려드리겠습니다. 첫째, 바닥재 관리입니다. PVC 매트나 리놀륨 바닥재는 프탈레이트를 방출함으로 가능하면 천연 원목이나 대나무 매트로 교체하세요. 새 제품을 들인 경우 최소 3일간 베이크아웃 과정을 거쳐야 합니다. 둘째, 가전제품 필터 교체 주기입니다. 에어컨, 공기청정기, 정수기 필터는 제조사 권장 주기보다 20% 빠르게 교체하는 것이 좋습니다. 필터 속에 쌓인 먼지와 곰팡이는 2차 오염원이 될 수 있습니다. 셋째, 세탁과 의류 관리입니다. 새 옷은 최소 3번 이상 세탁 후 입으세요. 제조 과정에서 사용된 포름알데히드와 염료 잔류물이 피부로 흡수될 수 있습니다. 특히 아동복은 더욱 철저히 관리해야 합니다. 세제는 형광증백제와 인공향료가 없는 제품을 사용하고 마지막 헹굼에 식초 1스푼을 넣으면 세제 잔여물을 제거할 수 있습니다. 넷째, 주방 조리 습관입니다. 뜨거운 음식을 플라스틱 용기에 담지 말고 전자레인지에는 유리나 도자기만 사용하세요. 조리 중에는 반드시 창문을 열어 환기하고 가능하면 인덕션이나 세라믹 쿡탑을 사용하는 것이 좋습니다. 가스레인지는 연소 과정에서 미세먼지와 이산화질소가 발생합니다. 다섯째, 화장품 생활용품 점검입니다. 파라벤, 설페이트, 프탈레이트, 트리클로산이 포함된 제품은 피하세요. 특히 향초와 방향제에 들어있는 합성 향료는 수십 가지 화학물질 혼합물일 수 있습니다. 대안으로는 100% 천연 에센셜 오일 디퓨저나 환기를 권합니다. 여섯째, 자동차 실내 관리입니다. 여름철 주차 후 실내 온도가 50도 이상 올라가면 대시보드와 시트에서 각종 휘발성 유기와 합물이 방출됩니다. 운전 전 반드시 2-3분간 창문을 열어 환기하세요. 여기서 많은 분들이 묻습니다. 이 모든 걸 다 하려면 너무 힘든데 우선순위를 어떻게 두면 좋을까요? 저는 이렇게 말씀드립니다. 매일 쓰는 것부터 바꾸세요. 매일 쓰는 조리도구, 수세미, 가습기, 물, 침구류부터 점검하고 교체하면 효과가 가장 큽니다. 예를 들어 김영희 씨는 15년간의 기침을 고친 뒤 침구를 유기농 면으로 바꾸고 가습기 물을 매일 갈았습니다. 2달 후에는 남편의 알레르기 증상까지 사라졌습니다. 또한 저는 모든 가정에 10분 환기 습관을 권합니다. 아침, 점심, 저녁 하루 3번 각 10분간 창문을 열어 공기를 바꾸면 실내 유해물질 농도가 절반 이하로 떨어집니다. 환기만 잘해도 건강이 달라집니다. 마지막으로 저는 발 조격과 깊은 호흡법을 재차 강조합니다. 발 조격은 하루 피로를 풀어줄 뿐 아니라 체내 독소 배출을 돕습니다. 깊은 호흡은 폐 깊숙한 곳에 정체된 공기를 밀어내고
뇌와 전신에 산소를 공급해 집중력을 높입니다. 이 모든 방법은 돈이 많이 들지 않습니다. 오히려 수백만 원짜리 기기를 사는 것보다 훨씬 효과적이고 실천 즉시 변화를 느낄 수 있습니다. 중요한 건 지금 당장 시작하는 것입니다. 저는 다음 이야기에서 실천 후 변화가 가장 극적이었던 사례와 가족 단위로 적용해 효과를 본 해독 환경 개선 프로그램을 구체적으로 공개하겠습니다. 여러분의 건강은 여러분이 만든 환경에서 시작됩니다. 제가 가장 인상 깊게 기억하는 사례는 50대 부부 정기훈 씨와 윤지영 씨 가족입니다. 정기훈 씨는 20년 넘게 고혈압 약을 복용했고 윤지영 씨는 당뇨로 식단 조절을 하며 지냈습니다. 두 사람 모두 잦은 피로감과 잔병 치레 때문에 일상생활이 버거웠습니다. 이 부부의 집을 조사해 보니 거실 PVC 바닥에서 프탈레이트가 기준치의 3배 이상 나왔고 주방에는 코팅이 벗겨진 프라이팬과 오래된 플라스틱 용기가 가득했습니다. 침실에는 5년째 쓰던 가습기가 있었는데 내부에는 곰팡이와 세균이 번식하고 있었습니다. 저는 가족 단위 프로그램을 제안했습니다. 첫째, 모든 코팅팬을 폐기하고 스테인리스와 세라믹 냄비로 교체했습니다. 둘째, 침구와 커튼을 천연 소재로 바꿨고 세탁 시 형광증백제가 없는 세제를 사용하도록 했습니다. 셋째, 가습기 물은 매일 교체, 주 1회 식초 세척을 습관화했습니다. 넷째, 해독 음료를 부부가 함께 매일 아침 마셨습니다. 2개월 후 놀라운 변화가 나타났습니다. 정기훈 씨는 혈압이 안정되면서 복용 양량을 절반으로 줄였고 윤지영 씨는 공복 혈당이 20 이상 내려갔습니다. 무엇보다 두 사람 모두 하루 종일 피로감이 줄고 저녁에도 산책을 즐길 만큼 활력이 생겼습니다. 이 가족은 이후에도 환경 청소일을 정해 매달 한 번씩 집안 전체를 점검했습니다. 오염원은 바로 제거하고 환기와 청소를 생활화했죠. 다음으로 아이들의 사례를 말씀드리겠습니다. 7세 이서준 군은 집중력 저하와 잦은 감기 때문에 부모가 걱정이 많았습니다. 병원에서는 특별한 질환이 없다고 했지만 집안 환경을 조사해 보니 이유가 분명했습니다. 아이 방의 합성 재질 책상과 장난감에서 휘발성 유기와 함물이 다량 방출되고 있었고 침구와 매트리스에서도 환경 호르몬이 나왔습니다. 서준 군의 부모에게는 다음을 권했습니다. 책상과 의자를 원목 제품으로 교체. 플라스틱 장난감은 친환경 인증 제품이나 천연 소재로 변경. 침구를 유기농 면으로 교체하고 햇볕 소독 주 1회. 매일 아침 창문을 열고 10분간 환기. 3주 후 서준 군은 밤에 뒤척이지 않고 깊이 잠들었고 아침에 기분 좋게 일어나는 날이 많아졌습니다. 한 달 후에는 책상 앞에 앉아 있는 시간이 늘어나고 선생님도 집중력이 좋아졌다고 말씀하셨습니다. 노인의 경우에는 호흡기와 면역력이 특히 취약하므로 환경 개선 시 몇 가지를 더 주의해야 합니다. 가습기는 무조건 증류수 사용, 곰팡이 번식 방지. 바닥은 미끄럼 방지 기능이 있는 천연 매트로 교체. 공기청정기는 필터 상태를 매주 확인하고 필요시 조기 교체. 장기간 사용한 소파나 의자는 천이나 가죽을 청소하거나 교체. 이렇게 나이와 생활 습관에 맞춰 환경을 개선하면 효과가 훨씬 빨리 나타납니다. 여기서 중요한 건 변화를 장기적으로 유지하는 방법입니다. 첫째, 우선순위 정하기. 한 번에 다 바꾸려고 하지 말고 가장 자주 쓰는 물건부터 교체. 둘째, 정기 점검. 계절이 바뀔 때마다 주방, 침실, 거실, 욕실의 오염원 점검. 셋째, 생활화. 환기, 필터 교체, 가습기 청소를 루틴으로 만들기. 넷째, 가족 교육. 아이와 배우자에게 환경 독소의 위험을 이해시키고 함께 실천. 많은 분들이 내 몸이 얼마나 변할까 의문을 가집니다. 하지만 이 방법을 3개월 이상 실천한 가정 대부분이 수면 질 향상, 피부 상태 개선, 피로감 감소, 집중력 향상을 경험했습니다. 심지어 혈압 혈당 수치가 개선된 사례도 적지 않습니다.
환경은 우리 몸이 살아가는 그릇입니다. 그릇이 깨끗해야 그 안의 내용물도 건강합니다. 저는 다음 페이지에서 해독과 환경 개선을 병행할 때 나타나는 단계별 몸의 변화 과정과 중간에 포기하지 않는 방법을 상세히 알려드리겠습니다. 환경을 개선하고 해독을 실천하면 몸은 단계별로 변화를 보여줍니다. 1주차 변화. 수면 질이 좋아집니다. 밤에 자주 깨던 사람이 한 번에 깊이 자게 되고 아침에 머리가 맑아집니다. 속이 편해지고 변비나 설사가 줄어듭니다. 피부 트러블이 조금씩 완화됩니다. 한개월차 변화. 피로감이 크게 줄고 하루 에너지가 길게 지속됩니다. 두통, 잦은 재채기, 코막힘 등 알레르기성 증상이 완화됩니다. 안색이 밝아지고 얼굴 붓기가 빠집니다. 3개월차 변화. 혈압 혈당 수치가 안정됩니다. 면역력이 높아져 계절성 질환에 잘 걸리지 않습니다. 집중력과 기억력이 향상됩니다. 체중이 서서히 조절되며 전반적인 활력이 증가합니다. 이 변화를 안정적으로 얻기 위해선 꾸준함이 필수입니다. 이렇게 실천하면 불필요한 약에 의존하지 않고도 몸의 자가 치유력을 끌어올릴 수 있습니다. 무엇보다 중요한 건 지금 당장 시작하는 것입니다. 내일로 미루면 그 하루만큼 회복도 늦어집니다. 여러분, 오늘 들으신 내용이 건강에 도움이 되셨다면 구독 버튼 꼭 눌러주시고 좋아요와 알림 설정까지 부탁드립니다. 이 영상은 여러분의 가족, 친구, 이웃과 함께 나누면 더 큰 힘이 됩니다. 여러분의 몸은 여러분이 매일 마시는 공기와 물, 그리고 사용하는 생활 환경에 의해 만들어집니다. 깨끗한 환경이야말로 최고의 의사입니다. 오늘이 여러분 인생에서 가장 건강한 날의 시작이 되길 바랍니다. 저는 다음 영상에서 더 깊고 실천적인 건강 정보를 가지고 돌아오겠습니다. 건강하고 행복한 하루 되세요. 감사합니다.